นบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาคลื่นจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ วันนี้ต้องขอแสดงความเสียใจกับพี่น้องคลื่นวิทยุสีขาวเปื้อจาวประชา รับแจ้งจากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม วันนี้คอมเมื่อย เครื่องส่งมีปัญหา ก็เลยวันนี้บ่ได้ลิงก์สัญญาณไปตางคลื่นวิทยุสีขาวสักกำเน่อ ก็เอาไว้ฟังกั๋นวันเสาร์ วันเสาร์ก็ปกติ ตะกี้ลิงก์สัญญาณ ตะกี้ไลน์ไปถามต้านอาจ๋ารย์ ผอ.คลื่นวิทยุสีขาวบอกว่า คอมหลุตุ๊ลุง เต๊งแป๋งตั้งจะเมื่อตี๋ 3 ละ บ่ดีเต้าบ่าเดี่ยว ผมก็บ่ได้ออก เปิ้นว่านะ เพราะนั้นก็ตี้คลื่นของแม่ข่ายหลักตางวัดฝายหินเฮา วัดหนองก๋าย CM77 ก็ฟังกั๋นต๋ามปกติ 96 มื้อนี้ฟังต๋ามปกติ ส่วนวิทยุสีขาวเปื้อจาวประชา วันนี้ก็บ่ได้ฟังตุ๊ลุงเน่อ เวลาขณะนี้ก็ขวายมานักแก ตี๋นฟ้ายกแล้ว ลุกกั๋นได้ละเน่อ ลุกกั๋นได้แล้ว วันนี้เป๋นสัปดาห์สุดท้ายของปี๋แล้ว วันนี้วันปุ๊ด วันผัด วันศุกร์ วันเสาร์ก็จะสิ้นสุดปี๋ 2563 จะป๊นไป 2564 ก็จะเข้ามาแตนตี้แล้ว เฮาก็จะได้วิเคราะห์ในรอบปี๋ตี้ผ่านมาว่าเป๋นจาใดพ่อง ก๋านก๊าก๋านขายก๋านเป๋นอยู่จาใด จะได้วิเคราะห์แล้วก็จะได้ปรับปรุงแก้ไขในปี๋ใหม่ต่อไป วันนี้ก็แหมวันนึ่งเนาะ ตุ๊ลุงก็ขอนำเอาสาระเรื่องราวมาอู้มาบรรยายแตน ทำข่าวธรรมปื๊นเมืองเหียแหมสักวันสองวัน ประกอบกับเรื่องช่วงนี้ก็ใก้ก๋านใก้งานกิ๋นใหญ่ตานหลวง ตี้ได้ประชาสัมพันธ์หื้อญาติโยมมาโดยตลอด แล้วก็ส่วนก๋านเตสน์น้ำเตสน์ธรรมปื๊นเมืองเฮาก็ก้อยยกไปฟังกั๋นหลังจากปี๋ใหม่แล้ว ปี๋ใหม่เฮาก็เริ่มปี๋ 2564 กั๋นแถม ฟังธรรมกั๋นไป ในช่วงวันสองวันนี้ ตุ๊ลุงก็ขออนุญาตบรรยายหื้อกับญาติโยมได้ฮับฟังกั๋นเนาะ ต่างเฮาจะได้อู้ได้จ๋ากั๋นในเรื่องราวต่างๆ ตวย วันนี้เป๋นก๋างสัปดาห์ละ วันนี้วันปุ๊ด วันพูก วันผัด วันฮือ วันศุกร์ วันเสาร์ก็จะเป๋นเริ่มต้นปี๋ใหม่ละ วันนี้ก็จะขอนำสาระข้อคิดเรื่องราว หื้อกับญาติโยมตังหลายในเรื่องของจีวิตสมบูรณ์โดยคุณธรรม เนี่ยจะได้จีวิตสมบูรณ์ด้วยคุณธรรม ต้านสาธุชนญาติโยมตังหลาย จีวิตตี้สมบูรณ์แบบจะก้าวหน้า ถอยหลัง จะขึ้นหรือจะลง จะสุขหรือตุ๊กข์ จะเสื่อมหรือเจริญ ขาดทุนหรือกำไร ก็บ่ใจ้ว่าจะอยู่ตี้สมบัติภายนอก คือสังขารร่างก๋ายเฮาอย่างเดียว ก็บ่ใจ้ สิ่งสำคัญตี้สุด ตี้จะทำหื้อจีวิตเฮาสมบูรณ์ด้วยคุณธรรม ก็ได้แก่สมบัติภายใน อันได้แก่จิตใจ๋ตี้ประกอบไปด้วยคุณธรรม ดังพุทธภาษิตตี้ว่า กัมมังวิชชาจะ ธัมโมจะ สีลัง ชีวิตะมุตตะมัง เอเตนะ มัจฉา สุจฉันติ นะโขตเตนะ ทะเนนะวา ก็แปลเป๋นใจ๋ความว่า กรรม หรือก๋านงานนึ่ง วิชชา หรือความฮู้นึ่ง ธรรมะ คือสภาวะตี้ทรงไว้บ่หื้อตกไปในตี้ชั่วนึ่ง ศีล ก๋านฮักษากายวาจาใจ๋บ่หื้อวิปริตนึ่ง จีวิตอันอุดม คือจีวิตตี้ปราศจากมลทินนึ่ง คนบริสุทธิ์ดีงามด้วยสิ่งตึงห้าอย่างนี้ บ่ใจ้เกิดจากก๋านมีตระกูลหรือมีทรัพย์ จะหันได้ว่า องค์ประกอบตี้สำคัญตี้สุดตี้จะบันดาลหื้อทุกอย่างดีนั้นก็คือธรรมะ หรือคุณธรรม ตี้มีอยู่ในจิตในใจ๋ นักกวีท่านนึ่งเปิ้นแต่งเสริมไว้เป๋นบทกลอนเปิ้นว่า อันคนดีมิใช่ดีด้วยที่ทรัพย์ มิใช่นับโคตรเหง้าเผ่าวงศา คนดีนี้ดีด้วยก๋านงานนานา อีกวิชาศีลธรรมนำให้ดี ก็หมายถึงว่าคนเฮาจะดีบ่ได้ดีตี้ทรัพย์สมบัติทรัพย์สินสฤงคาร จะรวยปานใด จะมีปานใด แต่จิตใจ๋ไร้ซึ่งศีลธรรม ตระหนี่ขี้จิ๊ขี้เหนียว บ่สงเคราะห์อนุเคราะห์ บ่นำหลักธรรมมาใจ๊ อันนั้นก็ยังบ่ได้จื้อว่าดี ถ้าจะดีก็คือดีกั๋นตังนอก แต่ตังในเละ ในสมัยนึ่ง ญาติโยมต้านสาธุชนตังหลายคงจะเกยได้ยิน บทกลอนตี้เปิ้นเกยอู้จ๋าเปรียบเปรยตี้เปิ้นว่า ก้าของคนอยู่ตี้ผลของงาน ก้าของงานอยู่ตี้ก๋านกระทำ ก้าของก๋านกระทำอยู่ตี้กระทำความดี ก้าของความดีอยู่ตี้คนมีศีลธรรม ญาติโยมตังหลายเนี่ย เฮาได้ยินตลอด ปัจจุบันกำเหล่านี้จะถูกนิยมสมัยก๋านใหม่ เปลี่ยนแปลง เพี้ยน ไปปิ้น ไปแผลงกำต่างๆ ของเปิ้นว่า ก้าของคนอยู่ตี้ผลของงานคือฝีมือ ก้าของงานอยู่ตี้คนของใผ ใจ๊เส้นใจ๊สาย เส้นใผเส้นมัน สายใผสายมัน ก้าของคนอยู่ตี้คุณมีอะหยัง ก็คือจะมีอะหยังไปแลกไปเปลี่ยน ไปเส้นสังเวย ไปบรรณาก๋าร ก้าของคนอยู่ตี้คนมีเต้าใด ก็คือปริมาณสิ่งของเงินทอง อย่างตี้เฮาได้ยินข่าวยินข่าว ซื้อยศ ซื้อต๋ำแหน่ง ซื้อนั่นซื้อนี้ ใจ๊เงินใจ๊ทอง ซุกกั๋นเข้าไปเนี่ย บ่ได้มองเถิงคุณค่าของคนตี้แท้จริง อันเนี้ยตี้เกิดขึ้นในสังคมเฮาปัจจุบันเนี่ย ญาติโยมต้านตังหลาย คุณธรรม ความดี ความสุข ตี้จีวิตได้ฮับมีอะหยังพ่อง ตี้บ่ใจ้เป๋นผลของก๋านประพฤติปฏิบัติต๋ามหลักธรรม ทำหื้อนึกเถิงกำตี้เปิ้นกล่าวไว้ว่า ต้องก๋านสุขก๋าย หื้อขวนขวายทำดี นะ ถ้าเฮาจะใค่สุขก๋าย เฮาต้องหมั่นขวนขวายสร้างกุศลคุณงามความดี ต้องก๋านเป๋นเศรษฐี หื้อฮู้จักประหยัดมัธยัสถ์ ต้องก๋านสมบัติ หื้อมีความกตัญญู ต้องก๋านความฮู้ หื้อหมั่นคบบัณฑิต ต้องก๋านมีมิตร หื้อหมั่นเสียสละ ต้องก๋านพละก๋ำลัง หื้อหมั่นบริหารร่างก๋าย ขอสุมาเน่อ ต้องก๋านเป๋นเจ้าเป๋นนาย หื้อฮู้จักความยุติธรรม ต้องก๋านผู้อุปถัมภ์บำรุงก๊ำจู ก็หื้อมีความขยัน ต้องก๋านความสมัครสมาน ก็หื้อมีความสามัคคี ต้องก๋านเป๋นคนดี หื้อมีศีลธรรม ต้องก๋านบ่มีคดีความต่างๆ ก็หื้อจักหยุด หยุดประพฤติปฏิบัติ ตี้ขัดศีลขัดธรรม เบียดเบียนรังแกเปิ้น หยุด อันเนี้ย ถ้าเฮาหยุด เฮาก็จะบ่มีคดีความต่างๆ ได้ ก๋านประกอบกิจกรรมกู้อย่าง ทั้งแก่ต๋นและส่วนรวม ล้วนเป๋นไปเปื้อผดุงก้าของจีวิตทั้งหมดทั้งสิ้น กู้คนต่างมุ่งเยียะก๋านเยียะงานเปื้อหยัง เปื้อเกียรติ เปื้อพรรคผล และเพราะเป๋นหน้าตี้ ญาติโยมต้านตังหลาย ปัจจุบันส่วนใหญ่มักแสวงหางานตี้มีเกียรติ บ่ได้มุ่งแสวงหางานตี้มีกิ๋น นะ อันเนี้ยหันชัดๆ กำว่างานตี้มีเกียรติหยัง แต่งตั๋วโก้หรู นั่งรถ นั่งราง นั่งห้องแอร์ เป๋นเกียรติ พณะต้านพ่อง ต้านนั้นต้านนี้พ่อง ตี้เปิ้นอู้เปิ้นเอ่ยกั๋นนะ แต่บ่มีสตางค์ อันเนี้ย เพราะว่าเปิ้น ปัจจุบันคนจะเซาะหาเยียะ แม้แต่ก๋านศึกษาของลูกเต้าเหล่าหลานเฮาปัจจุบันนี้ ทุกคนส่งลูกส่งเต้าไป ไปฮ่ำไปเฮียนต๋ามสถาบันก๋านศึกษาในฮั้วในเวียง ก็เปื้อตี้จะหื้อลูกหื้อเต้ามีก๋านมีงานตี้มีหน้ามีต๋ามีเกียรติ บ่ได้มุ่งแสวงไปฮ่ำไปเฮียนเปื้อหื้อมีกิ๋น กำว่ามีเกียรติกับมีกิ๋น โยมตังหลายลองผ่อ คนตี้บางคนเปิ้นเก็บขวดกา เก็บของเก่ากา นะ อันนั้นเปิ้นบ่มีเกียรติ แต่เปิ้นมีความสุข ตุ๊ลุงไปหันเปิ้นเขียนติดต๊ายรถเข็น ต๊ายรถเข็นรถล้อยูนน่ะ ตี้เปิ้นเก็บขวดเก็บของเก่าของเกื้อ ต๋ามก๋องขยะพ่อง ต๋ามอะหยังต่างๆ สถานตี้ต่างๆ เปิ้นบ่เขียนตี้ว่าใด สุขใจแต่ไร้เกียรติ ฟังแล้วกิ๋นอกกิ๋นใจ๋นะ สุขใจแต่ไร้เกียรติ มีโยมต้านนึ่ง ซ้ำเตื้อเมื่อเจ๊า ตุ๊ลุงออกไปหน้าวัดจะหันเปิ้น เปิ้นปฏิบัติหน้าตี้เจ้าหน้าตี้ รปภ. อันนี้เป๋นเรื่องจริงนะ เปิ้นปฏิบัติหน้าตี้ รปภ. เข้ากะเมื่อคืน พอเลิกงานต๋อนเจ๊า ออกเวรออกนี้แล้ว เปิ้นก็จะเอารถพ่วงของเปิ้นน่ะ มัดติดต๊ายรถเครื่อง ขี่ไป เก็บขวด เก็บของตี้อันใดตี้มันจะเป๋นสตางค์ ตี้มันจะขายได้นะ แล้วเปิ้นเขียนติดต๊ายรถเปิ้นว่า สุขใจแต่ไร้เกียรติ พอประมาณสัก 10 โมง เปิ้นเลิกงานตี้เจ๊า ออกกะเจ๊าก็ประมาณ 6 โมงเนาะ 6 โมง 7 8 9 ล่องไปบ้าน ปิ๊กไปบ้าน เปิ้นก็เก็บขวด เก็บของตี้มันจะเป๋นสตางค์น่ะ ขยะเป๋นเงินเป๋นทองน่ะ เก็บ เก็บ เก็บใส่ไป โอ้ พอเปิ้นมีความสุขใจ๋ เปิ้นว่าใด เงินเดือน ถ้าเงินเดือนออก เก็บไปฝากไว้ อันเนี้ยตี้เก็บของเก่าของเกื้อขายตวย เก็บตวยตางมันเนี่ย อันไหนเฮาตึงจะปิ๊กจ๊าเถิงบ้านน้อยจ้ามัน ม่วนตวย อันนี้เปิ้นเอาใจ๊ตึงวันตึงวัน ถามว่าเปิ้นมีเกียรติก่อ เปิ้นบ่ได้แต่งตั๋วโก้หรู บ่ได้อยู่ห้องแอร์ แต่เปิ้นมีความสุขใจ๋ ตรงกั๋นข้าม คนปัจจุบันใส่เน็กไท นั่งรถอย่างดี ขี่รถโก้หรู นั่งห้องแอร์ทำงาน แต่ถามว่ามีความสุขใจ๋ก่อ น้อยคนตี้จะตอบว่าสุขใจ๋ ก็เดี๋ยวก็เจ้านายสั่งอันนั้น เจ้านายสั่งอันนี้ ยิ่งบ่าเดี่ยวซ้ำยิ่ง เลิกงานแล้วปิ๊กบ้าน สั่งงานตางไลน์ สั่งงานตางโทรศัพท์แหม ก็ต้องปฏิบัติแหม อันเนี้ย เพราะฉะนั้นเปิ้นถือว่ามีเกียรติ แต่บ่ได้สุขใจ๋ ถ้าจะอั้นไปมีใผ ผ่อข้าราชก๋านยิงตั๋วต๋าย ฆ่าตั๋วต๋ายก็มีเปอะเลอะบ่าเดี่ยว ก็เพราะเหตุอย่างนี้แหละ ดังนั้นญาติโยมตังหลาย บางคนบางท่านเฮียนจบแล้ว ลูกหลานเยาวชนเฮาบ่าเดี่ยวซ้ำยิ่ง จบแล้วเลือกงาน หรือบางคนบ่เลือกตึงงาน บ่เยียะหยังสักอย่าง จบปริญญาโก้บ่ดาย โอ้ ลูกจบ ป.ตรีอะ ป.โทอะ ป.เอก แต่บ่มีงานทำ จบกับปริญญา ได้กับกระดาษใบเดียว เฮียนจบแล้วเลือกงาน ต่างก็ต้องก๋านเกียรติ ต้องก๋านโก้ ต่างก็อยากตี้จะสวมเครื่องแบบ อยากจะนั่งเก้าอี้ แต่บ่มีใผกึ๊ดคำนึงว่า มีเกียรติแล้วจะมีกิ๋นก่อ เป๋นนั่นเป๋นนี่มีก้าเกียรติ แต่บ่มีกิ๋น สู้คนตี้มีความวิริยะอุตสาหะ บ่เลือกก๋าน บ่เลือกงาน เนี่ยเปิ้นมีกิ๋น เปรียบเทียบหื้อหันง่ายๆ ญาติโยมตังหลาย ระหว่างปี้น้องไทยกับปี้น้องไต ปี้น้องไตกับปี้น้องไทยเนี่ย ลองผ่อปี้น้องไต เปิ้นมีอยู่มีกิ๋นแบบสบาย สุขใจ๋ แต่ไร้เกียรติ ก๋านหนักเอาเบาสู้ บกดินลงดินลุยโคลนลุยหยังเอาหมด บ่เลือกงาน เปิ้นมีเงินใจ๊ มีข้าวกิ๋น มีความสุข แต่ลูกหลานเฮาบ่าเดี่ยวลองผ่อลอ บ่าเยียะ ถือว่าจบสูงละ ก๋านตี้บ่มีเกียรติก็บ่เอา บ่ทำ โอ้ จบปริญญาก่อน จะหื้อมาเยียะก๋านเป๋นช่างก่อสร้าง ช่างออก ช่างเชื่อม บ่ปอย สุดท้ายเป๋นจาใดอะ ป้อแม่เอาข้าวเอาของตี้ละไว้หื้อขาย ขายแล้วขายอีก กำน้อย กำน้อย กำน้อยจ๋นหมด ประกอบกับแก่ต๋นแก่ตั๋วมาเอาบ่ได้แล้ว จะเยียะจาใดกั๋นเนี่ย บ่าเยียะก็บ่มีกิ๋นอะ อันเนี้ยฝากไว้กับญาติโยมตังหลาย อย่าไปเมาท่า ยิ่งบ่าเดี่ยวซ้ำยิ่ง ข้าราชก๋งราชก๋านบ่าเดี่ยวนี้ อยู่กั๋นก็ยาก มีแต่กำสั่ง มีแต่สะปะสะปันตี้จะต้องทำ าลองผ่อเปรียบเทียบเนี่ย เมากะถ้าจะเอาตี้เป๋นเกียรติประวัติก่อน บ่คำนึงเถิงว่าจะมีกิ๋นจะมีเก็บไปก่อ งานอะหยังก็ได้ ญาติโยมตังหลาย ตี้เฮาทำแล้วมันมีกิ๋น จะไปเลือกเน่อ ฝากไว้โดยเฉพาะลูกหลานเยาวชนคนดี ถ้าลูกหลานตันเต้ายังอยู่อย่างนี้ คอยอย่างนกจอกหื้อป้ออุ๊ยแม่หม่อน อี่ป้ออี่แม่ป้อนหื้อติ๊กๆ นะ วันนึ่งแล้วจะเสียใจ๋ เสียใจ๋หยังตุ๊ลุง ป้อก็จากไป แม่อุ๊ยแม่หม่อนก็ไปละ เหลือแต่ตั๋วเธอตั๋วล่อนจ้อนนะ เธอจะเยียะจาใด เยียะหยังก็บ่จ้าง จดเหล็กโกนก็บ่จ้าง เปิ้นเยียะก๋านเยียะงานบ่าเดี่ยวก็บ่ผ่อบ่จ้วย เมากะเล่นเกมเหีย เมากะนั่งส่องเหีย อันเนี้ยอนาคตตังหน้าน่าเป๋นห่วง อันเนี้ยคนตี้ไร้ คนตี้เปิ้นบ่ถือ เปิ้นบ่เลือกก๋านเลือกงานน่ะ มีกิ๋นตลอด คนตี้เปิ้นมีกิ๋น คนตี้ไร้เกียรติ คือคนตี้บ่มีจะกิ๋น ไอ้ชนิดตี้เท่แต่บ่มียาใซ้น่ะ จะหาเกียรติได้ตี้ไหน ใผจะหื้อเกียรติ นอกจากจะถูกรังเกียจ เพราะฉะนั้น ต้านตี้มีงานทำ ต้องฮู้จักคุณค่าของงาน จะไปดูถูกงาน ตั้งใจ๋ปฏิบัติ จะไปหลบเลี่ยงงาน แล้วงานนั้นน่ะ มันจะหื้อกูณกับเฮา อย่างตี้เฮาดูในเฟซในหยังอะ เจ้าหน้าตี้ รปภ. ท่านนึ่งแก่ละ เปิ้นจะสั่งไว้ หน้าไซต์งานอันเป๋นสถานตี้เยียะก๋านก่อสร้างอย่างหมู่เนี้ย เปิ้นจะปิดไว้ห้ามจอดรถโดยเด็ดขาด มีเจ้าหน้าตี้ รปภ. เปิ้นไปดูแล รถใผมาเปิ้นก็ตึงบ่หื้อจอด วันนึ่งมีรถผู้จัดก๋านมาจอด รปภ. ก็บ่หื้อจอด เป่านกหวีด เป่านกหวีดไล่ คนผู้จัดก๋านว่า อันนี้ฉันเป๋นผู้จัดก๋านนะ ผู้จัดก๋านก็จอดบ่ได้ครับ ยืนกระต่ายขาเดียวไป เปิ้นก็ว่า เออ จ๋ำไว้เน่อ เดี๋ยวจะตกงานนะ ผู้จัดก๋านไป แหมสักวันพูก อันนี้ประธานกรรมการบอร์ด พูดง่ายๆ คือเจ้าของโครงก๋านใหญ่อะ เอารถมาจอดแหม ยามคนนี้ก็เป่านกหวีด ปี๊ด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  จอดบ่ได้ครับ เอ้า นี่ฉันเป๋นเจ้านายใหญ่เจ้าของโครงก๋านนะ โครงก๋านก็จอดบ่ได้ครับ เพราะได้รับคำสั่ง เปิ้นบ่หื้อจอดก็คือบ่ได้จอด ประธานกรรมการใหญ่บ่าใด เดี๋ยวลุงไปปะผมตี้ออฟฟิศตี้ห้องทำงานเน่อ ลูกสาวเยียะก๋านตวยข้าง ป้อ เฮาถ้าจะตกงานแล้วกะนี้ เจ้าหน้าตี้คุณลุงตี้เป๋น รปภ. บอกว่าใด เออ ตกก็บ่เป๋นหยังลูก เปื้อเกียรติเฮายังมี ศักดิ์ศรีเฮาก็มี หน้าตี้ก็คือหน้าตี้ ถ้าเฮาบกพร่องต่อหน้าตี้ เกิดว่าวัสดุอย่างต่างๆ ตกใส่รถปะลอ รถได้ฮับเสียหายลอ ป้อก็ต้องโดนเล่นงาน เพราะฉะนั้นเฮาต้องปฏิบัติต๋ามนี้ พอแหมวันเข้าไปปะประธานกรรมการโครงการตี้ในออฟฟิศ ลุง ลุงเยียะหยังจาอั้น รปภ. ก็ ผมเป๋นอัน เปิ้นบอก ลุงไปเยียะจาอั้น ผมเป๋นประธานใหญ่ก่อนนะ ใหญ่ตี้สุดอันนี้นะ เจ้าของโครงการนะ จะเข้าไปตรวจงานจอดรถ ลุงบ่หื้อจอด รปภ. บอกบ่ได้ครับ เพราะสถานที่นั้นอันตราย ถ้าเกิดรถของท่านได้รับความเสียหายจากการอะหยังต่างๆ ตกใส่ลอ ใผรับผิดชอบ ในฐานะตี้ผมได้รับมอบหมายหื้อไปดูแลตี้หั้นก็ต้องปฏิบัติหน้าตี้ด้วยความซื่อสัตย์เคร่งครัด เป๋นเกียรติของ รปภ. ละหลวมเกิดมีหยังเกิดขึ้นน่ะ ผมก็โดนอยู่ดี โอ้ ประธานบริษัทได้ยิน โอ้ ลุง วันพูกลุงบ่ต้องไปทำตี้หั้นเน่อ โห สะดุ้งนึกว่าโดนไล่ออก ปรากฏว่าเปิ้นเลื่อนขั้นหื้อไปเป๋น รปภ. ดูแลสำนักงานเปิ้นปู้น ป้องกั๋นทรัพย์สินตี้ อู้ง่ายๆ ไปอยู่ใก้ชิดเปิ้นปู้น อันเนี้ยญาติโยมตังหลาย ปฏิบัติงานแล้วก็มีเกียรติ มีศีลธรรม เนี่ยสำคัญตี้สุด ดังนั้นต้านตังหลาย ตุ๊ลุงก็ฝากไว้เน่อ ใก้จะสิ้นปี๋แล้ว เฮาก็ต้องปฏิบัติแก้ไขอะหยังต่างๆ เน่อ แหม 2 วัน 3 วัน จะสิ้นสุดปี๋ อายุจะเสี้ยงไปปี๋ ปี๋หน้าเฮาก็เริ่มแก้ไขอันไหนตี้มันบกพร่องไป แล้วก็จะทำหื้อเฮามีความสุข ญาติโยมตังหลาย ทุกคนทุกท่านต้องก๋านจีวิตตี้มีความสุข จะเยียะจาใดหื้อจีวิตเฮามีความสุข เฮาก็ต้องใจ๊หลักธรรมะ ศีลธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เข้ามาจ้วย ความสำเร็จของคนบ่ได้มาจากสิ่งตังนอกอย่างตี้ได้บอกไป มาจากตั๋วเก่าเฮาตังนั้น บ่ต้องไปบนบานไอ้ไข่ บ่ต้องไปบนบานอะหยัง ถ้าเฮาบ่สร้างคุณงามความดี ใผก็จ้วยเฮาบ่ได้ เฮาบ่มีศีลบ่มีธรรม ใผก็จ้วยเฮาบ่ได้ เพราะฉะนั้นจีวิตตี้จะสดใส จะไพโรจน์ จะมีความก้าวหน้า เฮาก็ต้องดำเนินต๋ามหลักพุทธวิธี แล้วเฮาต้านตังหลายจะมีความสุข พุทธวิธีตี้จะมีความสุขนั้นก็คือ นึ่ง ทำดีมีสุข ต้องประกอบด้วยคุณธรรมก็คือ ละชั่ว เว้นจากก๋ายทุจริต วจีทุจริต มโนทุจริต เมื่อละชั่วแล้วก็ประพฤติชอบ ก็คือก๋านประพฤติชอบก็คือ ดำรงอยู่ในก๋ายสุจริต วจีสุจริต มโนสุจริต คือก๋ายวาจาใจ๋เนี่ยซื่อสัตย์สุจริต บ่ลักบ่เบี้ยวบ่หยัง บ่คดในข้อนอในกระดูกเนี่ย แล้วก็ต้องประกอบดี หรือว่าประกอบความดี เจริญอยู่ในตาน ศีล ภาวนา หรือว่าศีล สมาธิ ปัญญา มีระเบียบวินัย ฮู้จักควบคุมพฤติกรรมของตั๋วเก่า บ่หื้อเป๋นตุ๊กข์เป๋นโต้ษกับคนอื่น ประก๋านตี้สอง มั่งมีสีสุข เฮาต้องก๋านเหมือนกั๋นหมด เมื่อเฮาต้องก๋านความมั่งมีสีสุข ก็ต้องประกอบด้วยคุณธรรม นั่นก็คือขยันหา จะไปขี้คร้านในก๋านเซาะว่าหาเลี้ยงชีพ เมื่อขยันหาแล้วฮักษาดี ฮักษาดีก็คือบ่ใจ้สุรุ่ยสุร่าย หรือจับจ่ายในตางตี้บ่จ๋ำเป๋น ถ้าบ่จาอั้นก็จะเข้าลักษณะตี้เปิ้นกล่าวว่า ขยันแต่บ่ประหยัด ขจัดความจ๋นบ่ได้ แหมกำนึ่งตี้เปิ้นว่า อยากรวยต้องขยัน อยากมีหลักฐานต้องประหยัด มีกัลยาณมิตร จะบ่คบหาสมาคมกับคนตี้จะนำปาความหายนะมาหื้อเฮา เพราะเปิ้นบอกว่า คบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตปาไปหาผล เลี้ยงจีวิตหื้อเหมาะสม บ่ใจ้สุรุ่ยสุร่ายเกินไป บ่ใจ๊เกินตั๋ว แต่ใจ๊หื้อปอดีกับฐานะ สาม จีวิตพูนสุข เฮาใค่หื้อจีวิตเฮาพูนสุขสมบูรณ์ ก็ต้องประกอบด้วยคุณธรรมก็คือ บ่มีหนี้สิน เพราะฮู้จักอดทน อดกลั้น อดออม จึงบ่อดอยาก ประก๋านต่อมา ปอกิ๋นปอใจ๊ ก็คือบ่ขาดแคลน เพราะอำนาจก๋านฮู้จักแบ่งกิ๋นแบ่งเก็บ ไร้โรคภัย ปราศจากโรคาพยาธิกิเลสเบียดเบียนต่างๆ จิตใจ๋เยือกเย็น ก็ด้วยก๋านตี้มีขันติธรรม มีเมตตาธรรม แล้วก็อยู่ประก๋านต่อมา จีวิตตี้มีคุณธรรมคือก๋านอยู่ดีมีสุข ใผใค่อยู่ดีมีสุข ก็ต้องประกอบด้วยหลักธรรมคุณธรรมนั้นก็คือ จะต้องเป๋นผู้ตี้โอบอ้อมอารี เปิ้นฮ้องว่า เจ็บเยี่ยมไข้ ต๋ายเยี่ยมผี มีจ้วยเหลือ บ่แล้งน้ำใจ๋ ก็หมายเถิงเปิ้นเจ็บไข้ได้ป่วย เฮาก็ไปเยี่ยมไปเตีย ต๋ายเป๋นผี เฮาก็ไปจ้วยเหลือ บ่เป๋นคนแล้งน้ำใจ๋ อันเนี้ย โอบอ้อมอารี จีวิตก็จะมีความสุข วจีไพเราะ อู้ม่วนจ๋าหวาน อู้ประสานมิตร อู้มีสาระ สงเคราะห์กู้คน ก๋านเสียสละเกื้อหนุนด้วยกรุณา อันเนี้ย เปิ้นว่าจีวิตดีมีสุขก็เพราะเฮามีคุณธรรมคือโอบอ้อมอารี วจีไพเราะ สงเคราะห์กู้คน แล้วก็วางต๋นหื้อปอดี อันต่อมาอยู่เย็นเป๋นสุข ใผใค่อยู่เย็นเป๋นสุขก็ต้องประกอบด้วยคุณธรรมก็คือ ฮักกั๋น จ้วยเหลือกั๋น บ่ริษยากั๋น บ่ทำลายกั๋น อันเนี้ยจะทำหื้อจีวิตเฮามีความสุขเน่อ ในปี๋หน้าปี๋ใหม่ตี้จะเถิงนี้ ขอฝากหลักธรรมะหื้อญาติโยมตังหลายนำไปกึ๊ดพิจารณาเอา ก็หวังว่าสาระข้อกึ๊ดธรรมะตี้นำมาบรรยายฝากฝังในวันใหม่วันนี้กับญาติโยมก็คงจะเป๋นตี้ละเมาเอาใจ๋ และตี้สำคัญนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ วันนี้ก่อนตี้เฮาจะได้อู้จ๋าประสานน้ำไมค์ เปิดน้ำไมค์อู้กั๋น ตุ๊ลุงก็ขอประชาสัมพันธ์เรื่องราวข่าวสารหื้อกับญาติโยมตังหลายเน่อ วันนี้แล้วเน่อ วันนี้แล้ว เยียะหยังตุ๊ลุง วันนี้เป๋นวันตี้จักบังเกิดมหามงคล งานพิธีเสกซ่อมย้อมยก พุทธาภิเษก พระพุทธรูปสิงห์คำ หลวงป้อพระพุทธรูปทองคำ ตี้จะได้อัญเจิญอังคาราธนา วันนี้กิ๋นข้าว วันนี้ยามต๋อนเย็นต๋อนแลงเน่อ เวลาประมาณ 5 โมงมะแลง ก็จะได้ร่วมกั๋นอังคาราธนา พุทธปิมปาสารูปเจ้า หลวงป้อพระสิงห์คำ พระพุทธรูปพระเจ้าทองคำตี้เฮาได้หล่อไว้ จะได้อังคาราธนาเข้าสู่ร่มอารามวัดวังสิงห์คำ วันนี้เวลาประมาณ 5 โมงมะแลง โดยราชรถ บุษบกราชรถ ประดิษฐานตั้งบนราชรถ แล้วก็จะแห่ต๋ามถนนสายฮิมปิง มาสู่ข่วงแก้วอารามวัดวังสิงห์คำ โดยขบวนจั้งฟ้อน ขบวนญาติโยมศรัทธาเน่อ วันนี้เป๋นวันเริ่ม แล้วก็ เมื่อพระเข้าสู่วิหารหลวงแล้วก็เป๋นเสร็จพิธีวันนี้ ส่วนวันพูกนี้ วันตี้ 31 เป๋นวันงาน วันหัวใจ๋งาน นั่นก็คือตั้งแต่เวลาประมาณ 1 ทุ่มเป๋นต้นไป ก็จะได้เริ่มพิธีมหาพุทธาภิเษก เสกซ่อมย้อมยก พุทธปิมปาสารูปเจ้า มีก๋านจุดเตียนจุดหยังไปต๋ามลำดับเน่อ ไปจ๋นเถิงเสร็จสิ้นพิธี ก็ขอนำเรียนแจ้งหื้อญาติโยมศรัทธา สาธุชนตังหลายได้ฮับทราบ แล้วก็หากว่าบ่ติดก๋านใด ก็ขอเจิญเน่อ มาร่วมกั๋น ร่วมพิธี ในวันตี้ 1 ขึ้นต้นศักราชปี๋ใหม่ ก็จะมีพิธีสืบโหราจตาหลวง อันนี้เป๋นก๋ำหนดก๋านงานเน่อ ตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวน ตี้สำคัญก็ขอญาติโยมตังหลายได้สุบสวมหน้ากากเน่อ ใส่หน้ากากอนามัยตวย เข้าวัดมาก็จะมีเจ้าหน้าตี้เปิ้นก๋ำลัง เปิ้นจะดูแลวัดไข้วัดหยังหื้อ ก็ขอแจ้งหื้อทุกท่านได้ฮับทราบตวย ใผว่างก็มาเน่อ ก็ขอขอบคุณอนุโมทนาบุญกับท่านตี้ร่วมงานในก๋านทำบุญตะวานี้ก็มีเรืออากาศตรีกิจจา ทวีศักดิ์ ก็มาร่วมเป๋นเจ้าภาพถวายตานต้นเงิน ต้นทองนึ่งต้น ขอบคุณกับป้ออุ๊ยหม่อนบุญมา สตุล หรือว่าป้ออุ๊ยหม่อนขัน ผู้เฒ่าผู้แก่ผู้อาวุโส วัดวังสิงห์คำ ร่วมโมทนาบุญ ต้นเพชรนึ่งต้น โยมอุทัย โยมบัวแก้ว พนันตา ร่วมถวายตานต้นทองนึ่งต้น แล้วก็มีต้าน สท. มานิต โยมปี้สายจันทร์บุญยวง ร่วมโมทนาถวายต้นเพชรนึ่งต้น แล้วก็ร่วมทำบุญหัวใจ๋พระเจ้าแถม 500 บาท ขอบคุณกับป้อประเสริฐ แม่ละดี หินแปง ก็ร่วมโมทนาบุญ ถวายตานต้นเพชรนึ่งต้น 1,000 บาท อนุโมทนากับโยมแอ่น คำแปง โยมพันธิดา กาบสอน ร่วมถวายตานต้นเงิน ต้นทอง ต้นเพชร อย่างละต้นละต้นละต้นเนาะ ก็ขอบคุณอนุโมทนาบุญตวย นอกจากนั้นก็มีโยมแม่จันเป็ง ปิงพยอม ร่วมถวายตานต้นทองนึ่งต้น ก็ขอบคุณทุกท่านทุกคนตวยเนาะ ตี้ได้ร่วมโมทนาบุญกับงานตางวัดวังสิงห์คำเฮา ตี้จะมีขึ้นนี้ แล้วก็ตะวาไปวัดสันทรายหลวง ปบปะกับโยมแม่เกียงคำ รุ่งไพโรจน์ ร่วมโมทนาบุญฝากมาตวย ขอบคุณกับป้อจ๋ารย์สมหวัง กันทิยะเนาะ ป้อจ๋ารย์สมหวัง วัดศรีบุญเรือง แล้วก็คุณโยมมานิต โยมทรายคำ ทาโทงเนาะ บ้านสันต้นโทง เมืองละปูน ได้นำส้มป่อย ดอกคำฝอย ดอกสารภี เอามามอบถวายเปื้อตี้จะได้ใส่เป๋นถุงเป๋นซอง เข้าพิธีมหาพุทธาภิเษก เปื้อหื้อศรัทธาได้เอาไปอาบไปจู้ เอาไปอาบไปสระสรง ผะผายความสุขตวย กับบ้านกับจอง ก็ขอขอบคุณเนาะ อ้าว ใผจะอู้จะจ๋าตวยตุ๊ลุงเนาะ อ้าว วันนี้ไอต้องคอยปิดไมค์เกือบบ่ตันเป๋นเตื้อเป๋นเตื้อ วันพรุ่งนี้ขออนุญาตถวายบังคมลา วันฮือก็ขออนุญาตถวายบังคมลา เพราะว่าวันพูกนี้ต้องเตรียมงาน วันฮือแหม วันพูกนี้คืนฮุ่งเนาะ ก็คงจะเป๋นอย่างอื่น อ้าว พี่เบลจ้ะ เจริญปอน ว่าใด ว่า สาธุ อนุโมทนาเนาะ ขอให้ทางญาติธรรมได้ผลบุญกั๋นทุกคนเนาะ สาธุ อนุโมทนา อ้าว เจริญปอน แม่ศรีนวล เจ้า นมัสก๋านเจ้า มาจะเอาเบอร์ 1 นี่นะ ยังบ่ตันน้องเดียวเลย อย่าหวัง เจ้า จริงๆ ฟังท่านพระครูเตือนอะ แต่ว่าถ้ามันลงมือไปอยู่เต่าฮังโลแล้วมันตึงบ่ได้โทรแล้วเด้อ เขาจะมีเอาถ่านเข้าถูฮะ เจ้า สาธุนะแม่เนาะ เจ้า เจริญปอน เจ้า บ่ตัน ไอ้เบี้ยวเปิ้นเอาก้องคอหั้นจะคืนละโทรศัพท์อะ บ่ตันเปิ้นจะได้ อ้าว เจริญปอน สายต่อไป ใผจะมาฮ่วมพ่อง เจริญปอนเข้ามา มาเนาะ บ่ต้องกั๋ว แต่จะไปประมาทแค่นั้น ตระหนกตกใจ๋กั๋วล้ำ บ่กิ๋น บ่ไปตี้ไหนล้ำไปก็บ่ดี มาฮ่วมกั๋น อ้าว เจริญปอน ต้านปี้อ้ายธนวัฒน์ สุสิงห์คำ ว่า ไหว้สาครับ วันตี้รอคอยก็มาเถิงแล้วเนาะ วันนี้องค์หลวงป้อสิงห์คำจะได้เสด็จเข้าในวังแล้วเนาะ ด้วยบุญบารมีของท่าน ขอท่านได้จัดงานเรียบร้อย สาธุ อนุโมทนา แล้วก็ ขอบคุณ ตำบลป่าแดดเนาะ มา ขอเรียนเชิญทุกท่านมาเสด็จเข้าในวังนะครับ เรียนเชิญมาสิงห์คำเข้าในวัง มีตี้ไหนพ่องเนาะ ทองคำก็แปง บาทนึ่งไปสองสามหมื่น ท่านก็กลุ่มลุมลากั๋น ออก เพื่อแม่พี่น้องศรัทธาได้ร่วมกั๋นจ้วย น้ำหนักร่วม 200 กว่าบาทอะ เป๋น 5-6 หมื่น 5-6 ล้านปู้นนะครับ ด้วยบุญบารมีของต้านเนาะ ขอ คือปู่โอมบอกไว้เนาะ วัดวังสิงห์คำของเฮา เออ สาธุ อนุโมทนาเน่อ ครับ สาธุ สาธุ เอาไว้ก่อนเน่อ เจริญปอนเน่อ ครับ สาธุ เออ ขอบคุณกับปี้อ้ายธนวัฒน์ สุสิงห์คำ หรือป้อเลี้ยงส่ง อันนี้ก็ดังตี้ได้ประชาสัมพันธ์ ต้านก็เป๋นมหาอุบาสก ศรีภรรยาก็คือโยมปี้ทัดพิชา มหาอุบาสิกา ก็ได้จ้วยตลอดเน่อ แต่ว่าก็มา มาก็บ่ได้มาบ่ดายนะ นั่นเตื้อก็เป๋นดีเก๋งอกเก๋งใจ๋ แต่ว่าเปิ้นไปเซาะซื้อพัดหางนกยูง ตี้จะเอามาใจ๊ปัดพระพักตร์ หรือว่าใบหน้าสารูปพุทธเจ้า ไปซื้อร้านโล่มใบบูลย์ อำมาละ แต่ว่าบ่เปิงใจ๋ บ่ใจ้บ่เปิงใจ๋หยังนะ มันจะเอาไว้จานใค่ได้แหมยัง ก็เลยเดี๋ยวไปเซาะผ่อ ถ้ามันบ่ได้เดี๋ยวรอก่อน อันความจริงเปิ้นจะหื้อหมด ตุ๊ลุงใค่ได้ใด เอาเลือกเอาคนเดียว เอาจ๋นเปิงใจ๋ บ่ถูกใจ๋เปิ้นเอาปีกไปเปลี่ยนตี้ร้าน ถ่ายลายมาหื้อผ่อ ก็ยังบ่ถูกใจ๋เตื้อ อ้าว บ่ถูกใจ๋ไปซื้อคนเดียว แล้วก็เป๋นเจ้าภาพตะวาดอกไม้ ดอกไม้ประดับรถ ราชรถ อ้าว เจริญปอนโยมแม่จันดี นมัสการ เออ วันนี้ได้ไหลนองทองไหลมาเน่อ วันนี้นะ ก็เยียะว่า เออ ขอมันไหลเข้ามาเต๊อะ ปอลืมหมดแล้วนี่แม่เหย มีใจ๋ใจ๋ ได้ก้อยตังปุ้น อันเยียะหุผีเบา เออ ก็ได้ยินวันนั้น อันป้อหนานแม่แฝกว่า นิมนต์ต้านพระครูมาเตสน์ เปิ้น โอ้ เฮาไปบ่ได้เน่อ เฮาก๋านมันนัก เปิ้นก็ยังว่า เปิ้นเป๋นอันนี้เหมือนกั๋นเนาะ เออ เปิ้นเป๋นแฟนคลับเหมือนกั๋นเนาะ อ๋อ เออ เออ เฮาถึงหื้อเปิ้นนั้นติดต่อต้านได้เลยอะ เออ โอ้ บ่ได้ไป ดีใจ๋ อู้กั๋นเนาะ เดี๋ยวปี๋ใหม่ก่อน แล้วงานดีๆ เริ่มเซาะละ เออ จะเริ่มออกเซาะละ บ่ได้ไปเซาะเงินเซาะทอง เดี๋ยววันตี้ 1 ปะกั๋นเนาะแม่เน่อ เจ้า เออ เจ้า โอเค สาธุ ต๋าม อนุโมทนาเน่อ เจอกั๋นเจ้า เจ้า ขอบคุณโยมแม่จันดี วิสุทธินันท์ นี่ก็เป๋นสายบุญ ผู้อุปถัมภ์ตังสายเหนือ ปากบุญมีกิ๋นมีตาน ตึงของกิ๋นของว่าบ่ละ ก็ขอบคุณตวยเน่อ โยมแม่จันดี เออ ตะวาต้องอนุโมทนากับโยมปี้อ้ายธนวัฒน์ โยมปี้ทัดพิชา ตะวานำปัจจัยร่วมเป๋นเจ้าภาพดอกไม้ สมทบซื้อดอกไม้ประดับราชรถบุษบก ตกแต่ง ตะวาเปิ้นมอบถวายมา 5,000 บาท ร่วมจัดดอกไม้ แต่เจ้าหน้าตี้จัดดอกไม้เบิกตี้ตุ๊ลุงไป 16,500 บาท เฉพาะดอกบ่ได้นะ ดอกกับมาลัย ปะโถ สะดุ้งตะวา 16,500 อะหยังล้ำเหลือตุ๊ลุงประดับไหน ก็ไปซื้อมาลัยกลอนมาใส่ต๋ามหัวพญานาคราชรถ ตี้จะได้อาราธนาอัญเจิญสารูปพระเจ้าเข้าวัด ประดับต๋ามหน้าพระตกแต่ง เฉพาะดอกบ่ได้ตะวาจ่ายไปสดๆ ร้อนๆ 16,500 ก็อนุโมทนาตวยกับอันตางป้อเลี้ยงส่ง หรือว่าโยมปี้อ้ายธนวัฒน์เปิ้นสมทบร่วม วันนี้ก็จะได้ตระเตรียมความพร้อมต่างๆ ต๋อนมะแลงนี้แล้วก็จะได้ยินเสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสน์ธรรม วันนี้ตึงตุ๊เจ้าพระนาย ป้อออกแม่ออกศรัทธาเตียว วันเนี้ยจะได้แข็งแรง เป๋นภาพประวัติศาสตร์ ใผเจ็บแข้งเจ็บขาจะหาย วันนี้เตียวประมาณกิโลป๋าย พระเจ้าอยู่บนราชรถ พระเจ้าพระสงฆ์ศรัทธาจั่งฟ้อนเล็บ ก้องก๋องเตียว ผ่อลอ ตุ๊ลุงก็ ผาถนาเตียวเข้าวัดแล้วก็ขอมันหนุ่มขึ้นมาแหมสัก 60 ปี๋ ตั้งจิตอธิษฐานเอา ตะวาก็บอกคนเฒ่าคนแก่ศรัทธา มาเน่อ ไปฮ่วมกั๋น แห่พระเจ้าเข้าวัดนุ่งขาวห่มขาว อ้าว เจริญพร คุณหญิงปราณี ฟังก็ อันแม่ฟังจากโทรศัพท์ก็หยังมันจ๊า ตุ๊ลุงฮัลโหลเด้อเจ้าละว่าแหละ เจ้า ว่าต่อเลย ว่าได้ ฟังว่าอยากไปถ่ายรูปอะเจ้า เดี๋ยวก็มาแหละ องค์พระ ใผไปว่าอย่างนี้ก็มีรถก็มาแหละ 5 โมงนะเจ้า เคลื่อนขบวน 5 โมง เดี๋ยวลูกบ่าวมาก็ไปแอ่วแถวเนี่ย ไปๆ มาๆ แถวเนี่ย ถ้าฟังก็ขึ้นมาเลยเนอะ ประมาณ 4 โมงก็ขึ้นมา เจ้า อยากไป ถ่ายรูป 4 โมงก็ขึ้นมา อ๋อ แล้วก็ตี้ฮอมขวนข้าวทิพย์อะ ก็เอาขึ้นมาตวยฮะ กะฮับหมดอะ เจียมแผววันฮือปุ้น มีหยังก็เอาขึ้นมาเลย เพราะจะใจ๊วันฮือ เอา จะเอาไปฮอม มีหยังก็เอาขึ้นมา ได้อยู่เนาะเจ้า ได้ เอาหมดเลย มันบ่ได้เยียะ วันนี้ตุ๊ลุงก็ไว้หวดเหอะกะ ไปยากไปหยัง อ่ะ ขอบคุณ เอาข้าวหลามก่อเจ้า จะไปถามใส่บาตรถามตุ๊ มีอะหยังเอาขึ้นมาเต๊อะ เอาหมดอะแม่เหย สมัยใหม่เลาะถามมากะ บ่ต้องถาม เปื้อจะได้ตรง เอาขึ้นมาเต๊อะ ตุ๊ลุงบ่กิ๋น ศรัทธาจด มันตึงบ่ยาก มันตึงบ่เขิน เอามาเต๊อะ ของฟรี ตุ๊เปงถ้าจะชอบ ตุ๊เปงอะ ชอบ มันไปมีเวลานะ บ่ต้องหัวมุ่นก้นสุกฮะ เอา ขอบคุณ อนุโมทนา เจริญปอน เจ้า ว่างจะแวะไป วันเนี้ยไปถ่ายรูปอะเจ้า สาธุ สาธุ อนุโมทนา เจ้า ก็เดี๋ยวค่อยอู้กั๋น ถ้าอู้เมินต้องอู้หลังไมค์ ถ้าอู้บ่เมินมอก จอบกั๋นมอก ให้หน้าไมค์ เอ้า สายอื่นเข้ามา ใครจะอู้ตวย ตี้จบไปนี้เป๋นเสียงของเสือใต้ เด็กหญิงปราณี พยาไคหพล วันนี้มาครบชุดเนาะ สิงห์เหนือ เสือใต้ ชายกลาง ตุ๊ลุงแซวกั๋นเล่น อี้บ่ดายเนาะ ญาติโยมศรัทธา แล้วเฮาเป๋นอะหยังอะ ก็เป๋นเสนาอามาตย์กะ อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊าเนาะ ไปถือไปตือกั๋น ตื่นเจ๊ามายิ้มวันละนิด จิตแจ่มใส ถามว่าตุ๊ลุงอู้เอ๊ะ ตุ๊ลุงตึงอู้จะเนี้ย ทุกรายก๋าน อู้ไปต๋ามอารมณ์ อู้ไปต๋ามม่วนเนาะ บ่ได้มีอะหยังกับใผ บางพ่องก็ตุ๊ลุงนี่ทีถ้าจะสวก ไม่สวก ใจ๋ดี ใจ๋ดี อันไปแม่จันดีจะมาอยู่ตวยยายเนี่ย สดไปหาเสียวแม่จันดีว่ะ เนี่ย ใจ๋ดี ใจ๋บาน โอ้ คนตี้ฮู้ใจ๋เนี่ยอยู่ตวยกั๋นม่วน บ่ได้สวก บ่ได้หยัง อู้กั๋นไป อ้าว 0817836540 ต๋อนนี้ขึงฝ้ายวันนี้ เต๋มลานวัดนี่ประมาณสัก 600 จุกนะ มันจะเถิงบ่เถิงบ่ฮู้ สำหรับญาติโยมตี้มาเนาะ ตี้จอดรถตี้เดิม แต่หนนี้เตียวหน่อยเนาะ เตียวหน่อย เพราะว่า อัน ยายจันทร์คำจะมาตวยเปิ้นกาจันทร์คำ หืม คนเกิดวันพุธตึงใจ๋ดีเจ้า อี้เหรอ แสดงว่าตั๋วเก่า แสดงว่าจันทร์คำเกิดวันพุธเนาะ เจ้า วันพุธสดใส อะหยังวะ มันแต่ก่อนผีต๋ายแม่อู้น้อยเปิ้นห้ำเหรอ คนเกิดวันอาทิตย์ อันตี้แจ่มใส ใผว่าอย่างใดก็บ่เดือดร้อนเจ้า เดือดร้อนใผเนาะ ยิ้มอย่างเดียวเนาะ นั่นละ สาธุ อนุโมทนาแม่อุ๊ยหม่อนเน่อ อยู่บ้านตั้งจิตตั้งใจ๋อธิษฐานเอาเน่อ มะแลงหาเบิด 5 โมงจะแห่พระเจ้าเข้าวัด เจ้า วันฮือก็จะเริ่ม ไอ้แม่ขอส้มป่อยตวยเน่อสัตว์ ได้ ได้ เดี๋ยวเก็บไว้เน่อ ถุง เจ้า ห้องอุ๊ยนี่บ่แปง เอาถุง 99 บาทปะละ ถ้าเปิ้นมาวัดนี่ถุง 20 บาท ของอุ๊ยนี่ส่งพิเศษ 99 บาทเน่อ เจ้า เจ้า ขอบคุณเจ้า สาธุ สาธุ ก็แม่อุ๊ยหม่อนจันทร์คำแซวตึงตุ๊ลุงนะ อายุเปิ้นยืนแหมจะนั้นใค่หัว เนี่ย บ่โขดบ่เกียดใผ ตุ๊ลุงก็บ่มีพิษมีภัยกับใผนะ อู้แต๊พ่องเล่นพ่อง บางเตื้อก็อู้ไปซื่อๆ น่ะ น่ะ ม่วน ใผจะมาพ่อง รายงานตั๋วสิ วันพูก ข้าเจ้าจะไปเน่อนะ ปี้น้องตางดอยสะเก็ดก็ดี ตางไหนกู้ตี้เน่อ ดอยสะเก็ด สันก๋ำแปง ตังละปูน ละปูนก็มา สันป่าตอง แม่วาง แล้วหางดง ตังแม่แตง แม่ริม สันทราย ว่างใผมาก็มาเน่อ อันนี้มาบ่ได้แน่นอน ตี้ตะแล่ตะแล่เดียวนะ มีกะอันนี้บ่ได้ มาบ่ได้ จันฟองละออป๋งดอนมาบ่ได้ โอ้ สายหลุดไปแล้ว แม่จันฟอง สายหลุดไป โอ้ ก็ม่วน วันนี้ตุ๊ลุงมาจัดวันนี้แล้วก็ลาเน่อ วันพูกลา วันตี้ 1 ลา ปวกจะไปอวยปอนปี๋ใหม่กั๋นปู๊นเน่อ วันตี้ 3 ตี้ 4 แต่มีเทปฟังอยู่เน่อ เสียงไป จะมีเทปออกอยู่ เดี๋ยวว่า เฮ้อ ตุ๊ลุงเอาเทปมาออกไปตี้ไหน วันนี้ก็ต้องเตรียมงานกั๋นละ วันพูกนี่ วันค่ำคืนฮุ่ง วันฮือแหมวันค่ำ เผลอๆ 36 ชั่วโมงรวดนะ และแวะหยีบต๋ามข้างตาง แม่ปานีเปิ้นจะเอาครัวมา มาได้อยู่ ต๋อนนี้ เพราะว่าเฮาจะได้ใจ๊ครัว วันนี้จะเช็ค เพราะว่าอันหยังขาดพ่อง เจริญปอน เจ้า ไหว้สาเจ้า ไหว้สาเจ้า ไหว้ยายเจ้า ฟังอยู่เด้อ เจ้า แต่มาบ่ได้นะเจ้า เจ้า เออ อ่อนไป ข้ามดอยมาก่ะเจ้า ไปหยากไปตุ๊กมาหยัง ตุ๊ลุงก็เอาช่อมปอยขวางข้ามดอยขุนตาลนี่ก็ได้เน่อ กำเดียวก็ลุงจะเอาญาติโทรศัพท์นี่ไปเน่อ เจ้า เออ สาธุ ให้กำลังใจ๋ตุ๊ลุงเน่อ สาธุ สาธุเด้อ อันเฒ่ามานักแก่แล้วเด้อ เอาเวลาเหลือแถมหน้อยเดียวเน่อ จะหมดเวลาแล้ว ใผจะอู้จะจ๋าตวย ใผจะฮ่วมบุญกุศลตวยก็ฮ่วมได้เน่อ มาได้ก็มา มาบ่ได้จะโอนมาก็ได้ ร่วมถวายทานต้นเงินต้นละ 300 บาท ตางวัดมอบเหรียญหลวงป้อพระเจ้าสิงห์คำ ตี้จะพุทธาภิเษกสดๆ ร้อนๆ ในวันตี้ 31 มอบหนึ่งเหรียญ ร่วมถวายตานต้นทอง 500 บาท รับวัตถุมงคลพระกริ่ง พระเจ้าสิงห์คำหนึ่งองค์ ร่วมถวายตานต้นเพชร ต้นละ 1,000 บาท รับวัตถุมงคลหลวงป้อพระสิงห์คำแบบโบราณลอยองค์หนึ่งองค์ ใผจะร่วมโมทนาบุญก็เจริญปอนเจิญเน่อ ใผมาวันนั้นวันงานนี้บ่ต้องกั๋ว ได้กับได้ ปฏิทิน ส้มป่อย ข้าวติ๊บ กิ๋นอิ่ม นอนอุ่น บุญก็ได้ อันโควิดโคแวดนั้นบ่ใจ้บ่กั๋วนะ กั๋ว แต่มาในวัด บ่ได้เจิญมาส่วนเสเฮฮา บ่ใจ้มานั่งจนแก้ว ได้ยินก่อตี้มันเกิดขึ้นน่ะ สนามมวยว่ะ ในคลับในบาร์ปู๊นนะ เข้าไปกิ๋นเหล้ากิ๋นเบียร์กิ๋นหยังกั๋น แต่มาวัดนี่บ่ต้องกั๋ว ก้าโดนพุทธคุณ ธรรมคุณ สังฆคุณ มันก็ปึลงน้ำปิงปู๊นละ แต่ก็บ่ประมาทนะ บ่ได้ไปกั๋ว แต่จะไปกั๋วมันเกินไป อ้าว เจริญปอนแม่ขันแก้ว เออ ต้านพระครูมาแต่เสี้ยวอู้ เนี่ย วันตี้ 1 ตกลงแม่บ่ได้ไปเน่อลูกเอ๋ย เออ ไม่เป็นไร แม่บ่ได้มาก็บ่เป๋นหยัง เออ บ่ได้ไปนั่นละนะ แม่ก็ว่าจะหื้ออันเชียนไปตาง เออ แล้วมันก็ว่า อัน ถ้าเลี้ยวสัก 2-3 วัน เลี้ยวสัก 2-3 วัน 4-5 วัน ไปก็ได้ลูกอี้นะ เออ เออ เอาคนมาหลายอะ เอาอย่างใดดีหาต้าน ก็สุดแท้แต่จะทรงพระกรุณาโปรด แล้วแต่สะดวก อี่แม่สะดวกวันใดก็ได้ เพราะวันตี้ 1 ไปมันตึงมีของตลอดละ พระ มาวันไหนก็ได้ เออ แม่จะเอานี่นะ อะหยัง กล่อง 300 กับกล่อง 500 นั้นเพิ่มเน่อ เออ เออ เอาฝากอาเชียนมาเลย ใส่จื้อเลย เออ เออ เด็กหญิงขันแก้ว ยิ่งพนม อีก เออ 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 ถ้าไปเดี๋ยวจะโทรไปหาเน่อ เออ ถ้าจะมาก็โทรมา จะไปลืมปฏิทิน บ่ลืมเจ้า เออ สาธุ อนุโมทนา เออ สาธุ เอา เวลาหมดละ คงจะบ่ได้หรอก ได้ก่อ ก่อนมันก็มี ถ้าอยากไปกิ๋นก็บ่ได้ 7 วันละ กิ๋นได้ก่อ มันก็แข็งคับยากกับแม่เฮ้ย เออ ถ้าหลายวันก็บ่ได้ มันเอา มันไปดีกิ๋นอย่างแหมมันเมินน่ะ เออ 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 สาธุ ขอได้ปฏิทินได้อย่าง อะ อย่าง เออ เออ เอาละ อนุโมทนาบุญเน่อ เวลาหมดละ เออ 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 สาธุ สาธุ เอ เออ เอาละ เอาละ เดี๋ยวจะจัดหื้อ เดี๋ยวจะจัดหื้อเด้อ ถ้าอู้ยาวเดี๋ยวไปหลังไมค์ เออ สาธุ หน้าไมค์เวลาหมดแล้วเด้อ ฮะ เพราะว่าหมดเวลาแล้วก็ยังเนี้ยอยู่ ยายแหม เอา ขจายต่อเวลาหื้อ เอาบ่ได้ เออ ฮะ อัน โอ้ เอา เออ ยาย อัน อัน เปิ้นแล้วใจ๋ องค์ตี้ ห้านิ้วนี่มีอยู่เนาะ ปะเลอะ เออ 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 ดีละ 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 เออ เอา ตัดสินใจ๋ก่อนเนอะ เออ เอา ถ้าวันใดอันแม่จะได้ไป แม่จะโทรไปหา ขอเวลาหน่อยเนอะ ต่อเวลาหื้อคุณหญิงหน่อย เอา ว่าใด ว่ามาสุดๆ เอา เออ สาธุ สาธุ หมดละ อันใจ๋เถิงใจ๋แม่นะ เดี๋ยววันตี้ 1 วันตี้ 1 นี่นะ ใจ๋แม่เกิน เอาละ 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 ปอ หมดเวลาละ ปอละ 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 หมดเวลา ต่อเวลาหื้อ อันนั้นนอกก็ยังแบบ เดี๋ยวจะโดนไหมสัก 30,000 นะพ่อเนอะ อ่ะ เวลาหมด หมดเวลา เลยเวลาหมด แซวคนเฒ่า แหย่คนเฒ่าบ่ได้เนอะ เอาละ ขอความสุขสวัสดีเนอะ บังเกิดมีกับทุกท่าน วันนี้วันพูกวันฮือ งานตี้วัดวังสิงห์คำเนอะ จะไปละไปลืม ใผว่างก็มา ถ้าบ่ติดกิจก๋านใด ขอคุณแก้วเจ้าตังสามประก๋าน อภิบาลปกปักฮักษาทุกท่าน หื้อได้อยู่ดีมีสุข ปราศจากโรคาพยาธิ ตุ๊ลุงลวด ส่งต๊ายปี๋เก่าเนอะ ขอเคราะห์หามยามร้าย โรคภัยไข้เจ็บ ตี้มีจากบ้านจากจอง จากต๋นจากตั๋ว ก็ขอมลายหายไปตวยปี๋เก่าเนอะ ปี๋ใหม่จะมาเถิงนี้ ก็ขอหื้อทุกชีวิตมีความสุข สุขก๋าย สุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเนอะ จัตตาโร ธัมมา วัฑฒันติ อา